1. 가슴을 펴 허리를 곧게 세우고 가슴을 펴고 얼굴은 편안하게 합니다. 하늘의 기운이 피츠로 나의 정수리로 들어와 뇌를 환하게 밝히고 가슴을 환하게 밝히고 아랫배를 따뜻하게 한다고 상상합니다. 두개골부터 척추까지 팔과 다리, 온몸의 천지에 신령한 기운이 감돌고 있습니다. 양손을 합장하거나 무릎에 내려놓습니다. 천부경의 법력으로 광명의 운을 받는 기도 조아주 하느님, 환인환웅 단군 할아버지, 밝은 조상님, 홍익인간 이화세계를 이루기 위하여 내려오신 밝은 신명님 감사합니다. 저에게 천부경의 법력을 내려주시옵소서, 광명의 기운을 내려주시옵소서, 저의 몸과 마음에 있는 모든 어둠이 씻겨나가고 영혼이 밝아지며 오로지 광명으로 인도되기를 바라옵니다. 천부경의 법력으로 나의 몸과 마음이 광명으로 인도됩니다. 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 부동본본신본 태양병인주 천지일종무종일 일시무실속삼극무진본천일일 진리닐삼 일적십고 무게화삼 천이성 지상 이니성대사마 육생칠팔군삼사 성안노칠일 묘연만하 말레용변 부동본 부동본신본 태양병인주 천지일종무종일 일시무실속삼극무진본 천일일진리닐삼 천일일진리닐삼 천일삼지소민니삼태삼마 육생칠팔군삼사 성안노칠일 묘연만하 묘연만하 멀레용변 부동본 본신본 태양양병인주 천지일 태양양병인주 천지일 일종무종일 성안노칠 광명전지 천보경 광명전지 천보경 광명전지 광명전지 천보경 광명전지 천보경 광명전지 천보경 광명전지 천보경 광명전지 천보경 광명전지 천보경 천보경 광명전지 전지천부경 황명 전지천부경 황명 전지천부경 전지천부경 황명 전지천부경 황명 전지천부경 전지천부경 황명 전지천부경 황명 전지천부경 전지천부경 황명 전지천부경 전지천부경 황명 전지천부경 황명 전지천부경 전지천부경 황명 전지천부경 황명 전지천부경 전지천부경 황명 전지천부경 전지천부경 황명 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 전지천부경 전지천부경 황명 전지천부경 강명천지천보경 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 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정